Всем привет, с вами Согла, и сегодня мы будем играть в Майнкрафт. Вчера мы играли в Майнкрафт, и у меня не получилось в него поиграть, потому что у меня постоянно что-то с фрапсом было. Я услышал там некоторых, там Юди еще, все, короче, снимают бандикамом. Тут можно поставить на паузу, а не как в фрапсе постоянно нужно склеивать или там вырезать. Так, пойдем, да, будем делиться. Так. Как-то это скучно. Вы против, если я поставлю на паузу? Ну да. Мы продолжаем. Я набрал 27 дерева. Думаю, это достаточно будет. И домик я здесь строить не буду. Мне, конечно, площадка хорошая, можно было почистить, но я ненавижу зимний биом. Где хоть этот биом? Ладно, я продолжу потом. Я вернусь, я место, конечно, нашел, но я нашел овечек. Сейчас продолжу. Я добыл эту шерсть. Еда. Вкусная еда. Аллилуйя, я нашел. Прошло, не знаю, часа пол. Я искал полчаса. Это долгий биом. Я думаю, на этом... Какой закон? Нет, я сейчас переработаю дерево и закончу. Все. Всем спасибо за внимание, ставьте лайки, подписывайтесь на канал. Всем удачи и пока. Να ανεβούμε Μπάρνασο ή Everest. Πάμε να ανέβουμε το βουνό. Έχεις υλικά, κάτσε να σου δώσω τόρτσες. Πάρε εδώ, για το βράδυ. Ναι, πάμε. Πάμε! Ποιος είναι πρώτος, είναι καλό παιδί. Α, δεν μπορώ να σπάσω. Κολλάω, εντάξει. Γιατί? Δεν ξέρω, κάτι κόλλησε εδώ. Και... Με περνάει ο νουμπάκης. Γρήγορα. Ανεβαίνουμε, πηδάμε. Εδώ. Παίζει με hack, είναι... Χακεράς. Ναι, hack στο Minecraft. Μη με βάρας. Εγώ... Εσύ μου... Φύγε από το βρωμιά. Σε βαράω με τέτοια. Για ψάρεμα. Θα σε ψαρέψουμε. Έπεφτα. Κότα. Πού είσαι? Είμαι άστο, μην με ψάχνεις. Ναι, είμαι άστο, μη με ψάχνεις. Οκ. Χώμα 500 μέτρα. Αν να βρω τον δρόμο... Με βρήκε! Με περνάει. Εντάξει, παίζω πρώτη φορά. Minecraft. Ναι, ψεύτηκα. Εντάξει, δεύτερη φορά. What the fuck? Όχι ρε! Ήθελα να το ρίχνω του νουμπά, αλλά δεν με άφησε. Κοίτα, ο χαζός πίσω έχει μείνει. Ποιος μιλάει? The fuck? Σόφα εσύ νουμπά. Κάπου είμαι. Βλέπετε, κοίτα. Πολύ ανεβήκαμε. Βλάκα! Όχι ρε. Ρε, από πού το πήρες? Όχι, με έριξε. Άγιο.
Εκεί θα μείνεις. Α! Νουμπ, νουμπ, νουμπ. Το νουμπάς. Έπεφτα πιο κάτω. Κιόλας. Α! Μην με βαράς νουμπά. Οκ, εντάξει, θα αφήνω να ανέβεις. Έπεφτα. Πού Κιόλας. είσαι? Εγώ είμαι. Δεν με ψάχνεις. Κολλάω, what the fuck. Κολλάω. Είναι hack. Βλάκα εσύ με ρίχνεις. Και νομίζω. Πέσε κάτω. Νουμπά. Α! Ναι. Άι γαμίσου μαλάκα. Παίζει με το hack και λέει με τη μία σκοτώνει το χιόνι, ξέρω εγώ. Εγώ το βαράω 5 χρόνια. Χρησιμοποιείς φτιάρι άμα θες. Πού είσαι ρε? Δεν θα σου πω. Σε βλέπω. Φακ. Α! Νουμπάς. Ποιος μιλάει? Με έριξε 2 φορές κάτω. Κοίτα, νουμπά. Φοβάσαι με να σε νικήσω. Ναι ρε. Όχι ρε. Δεν θα το πιστεύεις τι είδα. Όχ. Θα με κυνηγάει αυτός νουμπάς. Α! Shit. Το βλάκα μη με ρίχνεις κάτω. Και αυτό είναι. Βλάκα με έριξε. Ακόμα ανεβαίνουμε. Ναι, έχουμε ακόμη. Εγώ νόμιζα περίπου τέλος. Κοίτα πως. Holy shit. Τι έγινε? Έλα, εγώ ανέβηκα πάνω.
Offset. Με έριξε 500 φορές κάτω. Και τώρα θέλει να μας πει που είναι προ. Κοίτα το βλάκος. Ρε μην με ρίχνεις βλάκο. Εκεί, πήξε. Δεν έχω άλλα. Το μαλακισμένο. Ω, βγαίνει ο ήλιος. Ναι, ο νουμπάς με έριξε 500 φορές. Κοίτα, πάλι με ρίχνει. Βλάκα. Να σε μπήξω τώρα. Φύγε από εδώ, βρωμιά. Ναι, ναι, τώρα με hack ξεκινάει να παίζει ο νουμπάς. Τέλος πάντων, εγώ ανέβηκα. Ναι, άσε, μη με βαράς, πρέπει να βάζω φωτάκι και μετά. Πού το φωτάκι μου έδωσες? Το βλάκα. Τώρα κάνε teleport σε μένα, νουμπά. Ω, εγώ να σε κάνω. Πήγαινε πάρε τα πράγματα. Και έλα Ναι. να κατέβουμε τώρα. Έλα, φέρ' το. Πού είμαι? Πού είναι? Πήγαινε πάρε πάνω, πάνω είναι. Σου λείπει άλλο ένα. Δεν μπορώ να Τα μου μαζέψω. πήρες ρε. Κόλλησε. Πού είσαι? Με βλέπεις εδώ. Βλάκα. Έφελα να ρίχνω αυγό. Βάλει πάνω πλοίες. Περίμενε. Να βάζω τα δικό μου armor. Τι είπες? Βάλε πάνω πλοίες. Ναι, ξέρω πού το παίρνεις. Φύγε. Α! Ναι, από πού πήρες? Εγώ δεν Τα πόσα τα πήρα. Παιδιά, παίζει με το hack. Fire! Πετάει νούφαρα. Έλα, εγώ πέφτω, θα έρθεις. Πάρτα. Και τώρα... Όχι ρε! Τουλάχιστον εγώ το έπαιξα. Τέλος πάντων, κατεβαίνουμε κάτω. Γιατί ρε! Μη βαράς, μη βαράς. Δεν ψοφάει ο βλάκας. Πού πήγε? Ο νουμπάς. Κοίτα εδώ! Κάνε teleport. Σε σένα τι. Όχι, εγώ σε κάνω σε σένα. Πήγες πάλι πάνω. Ναι. Πού είσαι? Από εκεί που ήμουν. Τέλος πάντων. Είδατε το Minecraft, πως ανεβήκαμε Everest. Εγώ είμαι ο Vlad Thomas. Το κανάλι μου είναι Bowen Gamers. Και είναι άλλος νουμπάκης. Δεν σας λέω. Αν θέλετε να σας γράψω στο comment. Bye.